陈唐诗卷227，江畔独步寻花七绝句。杜甫。江上被花恼不彻，无处告诉只癫狂。总觅南陵爱酒伴，惊寻初饮独空床。愁花乱蕊未将宾，行步凄微时怕春。诗酒尚堪驱使在，未须料理白头人。江深竹径两三家，多是红花映白花。报答春光知有处，应须美酒送生涯。东望少城花满烟，百花高楼更可怜。谁能载酒开金盏，换取佳人舞秀妍？黄师塔前江水东，春光懒困依微风。桃花一簇开无主，可爱深红爱浅红。黄四娘家花满蹊，千朵万朵压枝低。流连戏蝶时时舞，自在娇莺恰恰啼。不是爱花即肯死，只恐花尽老相催。繁枝容易纷纷落，嫩叶商量细细开。